จ้า ตี้จบลงไปนะเจ้า เป๋นก๋านแสดงในชุดพิธีเปิดนะเจ้า ต้อนฮับทุกๆ ท่านเข้าสู่ก๋านแถลงข่าวนะเจ้า งานสลากย้อมเมืองละปูนหนึ่งเดียวในโลกประจำปี๋ 2568 นะเจ้า ก็เป๋นชุดก๋านแสดงจากน้องๆ โฮงเฮียนเมธีวิทยากรนะเจ้า ในชุดสลากย้อมเมืองละปูน และน้องๆ จากเฮือนจ้างฟ้อนเจ้านางน้อยนะเจ้า ในชุดเมืองดีพระธาตุงาม โดยเฉพาะเพลงเมืองดีพระธาตุงามนะเจ้า เนื้อร้องทำนองนะเจ้า โดยอาจารย์ปรเมศวรรณสายนะเจ้า รองประธานสภาวัฒนธรรมจังหวัดละปูนนะเจ้า ซึ่งบอก